오늘 쾌청한 가을하늘과 함께 했는데요. 밤에는 동해안 지역에 비가 시작돼 내일은 제주도까지 확대되겠습니다. 약한 비가 오다 그치다 하는 정도로 귀경길에 큰 불편함은 없겠습니다. 이 점을 제외하고는 연휴 마지막 날인 내일 날씨 대체로 무난하겠습니다. 공기 상태도 좋겠는데요. 중간중간 환기도 시키면서 운전하시면 좋겠습니다. 날이 많이 쌀쌀해졌죠. 내일 아침은 15도 안팎에서 출발하겠고요. 한낮에는 서울이 24도, 대전 23도, 대구 22도로 대체로 선선하겠습니다. 제주와 해안 지역은 바람이 강하게 불겠습니다. 귀경길 해상교통 이용하시는 분들은 각별히 주의하셔야겠습니다. 당분간 큰 일교차에 신경 쓰셔야겠고요. 일상으로 돌아가는 목요일에는 동해안 지역에 비가 오겠습니다. 날씨였습니다.